เขาเจ้าบ่ทวงข่อยหั้นใด แน่ๆๆ บ่ถืกอีกแล้วฮะ ถืกอยู่ หั่นแต่มันเทิร์นออก โอ้ย ขึ้นอีก ขึ้นอีก ข่อยบอกอย่าให้ทวงข่อย บ่แม่นบ่ได้ใส่น้ำเที่ยงบ่ พาดป่านี่ โอ้ย ออกรถจักโมงที่มาฮอดไวแท้ๆ อันนี้ครับบ่ เออ 9 โมง 9 โมง 15 นาที เกียมลุยภูว่าซั่นนี่ เอามาปะให้พอเลย เวลาเฮามาเฮาก็คุย เวลาเฮาบ่อยู่เราจะคุยก็ให้เราคุย อีหยังจะมาขี้มูกย้อยเบิดแล้วนี่ โอ้ย อย่ามันแล้วนี่ มันสิเป็นหยัง บ่ ซกเก่ามันซื่อๆ ปาโธ่ ยังแต่ข่อยได้บัดนี้บ่ได้คือเจ้า ว่าสิใส่เบรก ไปเปลี่ยนผิด ไปเปลี่ยนกับเขาซกตัวนี้มันใส่เบรกบ่ได้ โอ้ มันบ่ถืก ใกล้ฮอดมื้องานแล้วทุกคนเอ้ย นี่บ่าวเฮียงเพิ่นก็เตรียมงัวไว้นะ หนึ่ง สอง สาม สี่โตทุกคน พุ้นตัวหนึ่งนะ เอาแบบนี้เลยเนาะ แม่น คอยเด้อระยะมันฮอด หนึ่ง สอง สาม มันบ่แตกบ่ บ่มีแตก เอาเลย บ่มีดอก ทักทายสบายดีทุกคนเนาะ บ่ว่าสิเป็น FC ภายในและต่างประเทศ แล้วก็ยินดีต้อนรับเข้าสู่ช่องพรานจิตคนหากิน มื้อนี้ก็ยังบ่ทันได้ไปป่าดอกทุกคนเอ้ย เวียกงานเฮาก็ยังหลายเนาะ ในเดือนนี้นายพรานก็คิดว่าแทบสิบ่ได้ไปทั้งเดือนนะ เพราะว่างานเฮาคือการกะเกียมสิปลูกบ้านใหม่ ตอนนี้กะการกะเกียมกะสำเร็จแล้วทุกคนเอ้ย บ่ว่าสิเคิงหน้าดินบ่ หรือว่าการเข้าเสาบ่ กะสำเร็จเรียบร้อยแล้วทุกคนเอ้ย กะยังเหลือแต่รอเวลาทุกคน ยังเหลือแต่รอเวลาแหละทุกคน กะคือว่ามื้อออกใหม่ 3 ค่ำเนาะ เดือน 4 นายพรานกะสิได้ยกบ้านใหม่ทุกคนเอ้ย ในการยกนี่นายพรานกะสิใช้รถเครนยกเนาะ เพราะว่าเสานี่มันกะยาว เฮาบ่ได้ใช้เสาต่อนะ มันเป็นเสาลวดเดียวทุกคน นี่เด้ ช่างเพิ่นกะเทตอหมอกตอหม้อไว้แล้วทุกคนเอ้ย ช่างเพิ่นเข้ามามื้อน่ะ เพิ่นกะเทตอหม้อไว้เป็นที่เรียบร้อยแล้วทุกคน กะสูงพอสมควรเนาะ เพราะว่าดินนายพรานนี่บ่ได้ปรับ บ่ได้ปรับพื้น ทีแรกเฮาว่าสิให้รถไถฟอร์ดเพิ่นมาปรับแหละ แต่ว่าเฮากะหารถบ่ได้ทุกคน บ้านนายพรานนี่กะอึดอยากแท้ใด ประเภทรถไถฟอร์ดนี่เนาะ รวมทั้งเบิดกะประมาณ 15 ต้นทุกคน กะบ่ใหญ่บ่น้อยเนาะ พอดีงามเนาะ คันๆ นี่แหละ บ่กล้าสิเฮ็ดใหญ่ เพราะว่าเงินเฮากะมีบ่หลาย ในมื้อนี้กะสิไปซอยเวียกซอยงานนั่นพรานเฮียงคือเก่าแหละเนาะ เพราะว่ามื้อวานนี่นายพรานกะไปซอยเพิ่นก่ออันกันสาดนะ แล้วกะเทพื้น มื้อวานนี้เฮากะเฮ็ดบ่แล้วเนาะ กะคือมื้อวานนี้เฮาขึ้นไว้แต่หลังคานะ ขึ้นโครงหลังคาไว้ มื้อนี้เฮากะสิไปมุงแล้วกะไปเทพื้นทุกคน ไปเบิ่งนำกันเนาะ พรานทองกะคือสิมาซอยงานคือเก่าหั่นแหละ มื้อวานนี้กะพรานทองแหน่ พรานป่าแหน่ มื้อวานนี้เนาะ ไป เพื่อแล้วหั่นแล้วนี่กะจนเสร็จจนสวยทุกคน นี่แหละรถเฮากะสิเดินทางไปนี่ แต่บ้านนายพรานไปหาอันเฮือนพรานเฮียงกะประมาณ 10 กว่ากิโลนะ ไปบัดนี้ อันนี้ก็คือบ้านใหญ่ทุกคนเอ้ย ก็บ้านนายพรานนั่นแหละเนาะ แต่การนายพรานก็สิไปแวะเบิ่งเฮือนนะ เฮือนหลังใน เฮือนในบ้าน เพราะว่านายพรานก็ได้จ้างช่างเนาะ ก ก็เฮ็ดเฮือนอีกหลังหนึ่ง เพราะว่าเฮือนหลังนี้มันเป็นเฮือนป้าของนายพราน แต่ว่านายพรานหั่นเป็นคนดูแลเนาะ มาเบิ่งว่าช่างเพิ่นเข้ามาเฮ็ดหรือยังนะ นี่ทุกคน นี่คือเฮือนนายพรานเนาะ หลังที่ว่าอยู่ในบ้านใน ก็หลายปีแล้วแหละ นายพรานออกป่านะ ออกไปอยู่นา 4-5 ปีได้นะ ที่ว่านายพรานออกไปอยู่นาเนาะ นี่ช่างเพิ่นกำลังเฮ็ดได้ นี่ก็คือเฮือนป้าของนายพรานนะ แต่ว่านายพรานเป็นผู้ดูแล หรือว่าสั่งเครื่องสั่งของ หรือว่าอุปกรณ์อิหยังต่างๆ เนาะ มุงหลังคาแล้วเป็นที่เรียบร้อยแล้วเนาะ เป็นเฮือนทรงโมเดิร์น บ่แล้ว คันนิดหน่อยบ่ได้ดอก เป็นได คนแก่เนาะ มันโตกว่า เออ ระวังแน่แหละ เหล็กได้บ่คือไม้เด้อ ได้ดอก ช่างนี่บ่ทันได้มาครบเนาะ ช่างนี่เนาะ ช่างนี่คือถิ่น ช่างใช้ช่างไปเรื่อย แต่เขาอยู่ อันเฮือนของป้าเพิ่นนี่ก็เพิ่นบ่ได้เฮ็ดอันไม้ทุกคนเอ้ย เพิ่นมีแต่สั่งเหล็กกับสั่งปูนมานะ การนายพรานก็รับผิดชอบก็คือซื้อเครื่องอุปกรณ์มาให้ช่างเพิ่นเนาะ แล้วก็จ้างช่าง เพราะว่าป้าเพิ่นก็บ่ได้อยู่บ้านเฮาเด้ทุกคน เพิ่นอยู่เมืองนอกเนาะ คือออสเตรเลีย เพิ่นก็ฝากฝังนำนายพรานนี่แหละให้เบิ่งให้ เฮือนหลังเดิมกะเสาสูนเบิดทุกคนเอ้ย เพราะว่าเฮากะออกไปได้หลายปีเลยเนาะ เฮาบ่ได้ค่อยเข้ามาอยู่ นะ เฮาขึ้นไปเบิ่งเทิงเฮือนก่อน มันหกส่ำใด เบิ่งติทุกคน เฮือนคนบ่อยู่นะ มีแต่ฝุ่นเกาะไปเบิดเลยเนาะ เฮือนคนบ่อยู่ นี่คือเฮือนหลังเดิมเนาะ ที่ว่านายพรานอยู่นั่นแหละ แต่ว่าออกมาอยู่นา ระยะทางก็ประมาณ 5 กิโลทุกคนเอ้ย นายพรานก็เข้ามาอัดคลิปวิดีโออยู่นี่แหละเนาะ เพราะว่าอยู่ในบ้านนี่มันมีสัญญาณนะ ถ้าว่าอยู่บ่อนที่ว่านายพรานสิปลูกบ้านใหม่นี่ก็บ่มีสัญญาณอินเทอร์เน็ตเด้ทุกคน ลำบากตัวเดียวนี่แหละทุกคนเอ้ย เฮ็ดจั่งใด เฮาก็เลือกอยู่นำงัวนำควายทุกคนเอ้ย นำสัตว์สาวาสิ่ง เฮาอยู่ไฮ่อยู่นาก็สบาย สะดวกสบายอย่างหนึ่งเนาะ อยู่นำสัตว์เลี้ยงนั่นแหละทุกคนเอ้ย อยู่ในบ้านก็แออัดนะ บ่ฮู้ว่าสิฮ้องสิหาอิหยัง ก็แถมอยู่ใกล้ภูแหน่ อยู่นานายพราน เฮาก็จำเป็นออกมาอยู่นาเนาะ ไป บาดนี้ ไปช่วยงานนายพรานเฮียงเพิ่นบาดนี้ ย้านเพิ่นคล้องเด้ ตอนนี้ก็สวยแล้ว มาแวะเบิ่งนะ คิดว่าช่างเพิ่นไปบุญปากแซงเบิดเลย แต่ยังเนาะ ยังอีกส่วนหนึ่ง แต่ว่าเพิ่นก็ยังมาบ่ครบทีมแหละ ช่างก็ได้ พรานมองก็ไปบุญปากแซงเมื่อวานนี่เนาะ ส่วนนายพราน นายพรานก็โอ้ย คาเวียกหลาย บ่ได้ไปนำเพิ่น ให้แต่แม่น้องมิ้วเพิ่นนะไปวันเสาร์นี่ ไปทำบุญเนาะ ก็คือสิบ่ฮอดวัดปากแซงดอก สิฮอดแต่อันวัดพระบาทนาดูเฮานี่เนาะ ไป โอ้ เฮ็ดแล้วบ่ คิดว่าเรียบร้อยแหละ เฮ้ ใส่ว่าสิเอาอันสาขามันเงาะ เฮ้ คือว่าซะ ฮะ มื้อนี้มอบหน้าที่ให้พรานป่าเพิ่นเป็นนายช่าง มื้อวานนี้อันไล่เชื่อมให้เบิดเลยเด้ มื้อวานนี้ คือมาสวยแท้เว้ย เฮ็ดหยังมีแบบบ่ โอ้ย เพื่อสิได้ออกมาได้หยังวะ บ่ ข้าวกินก็บ่มี น้ำกินก็บ่มี ไปตักน้ำอีก สีข้าว พอละเว้ย หลายๆ คนก็อาจสิบ่ฮู้จักเนาะ นี่ก็คือเฮือนพรานเฮียงเพิ่น เฮือนที่ว่าอยู่ในบ้านนะ ส่วนหลายก็สิฮู้ แต่ว่าเฮือนที่ว่าอยู่นาหั้นแหละทุกคน แต่ว่าตัวนี้มันเป็นเฮือนในทุกคน ถ้าพ่อเพิ่นก็ออกไปปลูกอยู่ไฮ่อยู่นาเนาะ หมางเฮือนหลังเก่าออกไปปลูกเถียงอยู่นาพู้นเนาะ อย่ามันหัวเด้พรานป่า หัวก็ดีแต่ว่าเวลาอยากโต้งน้ำโต้งในก็โต้งใส่แก้วไปเลยโลด บ่ต้องออกไปแข่งฝน เขาเจ้าบ่ทวงคอยหันใด แน่ๆๆ บ่ถืออีกแล้วฮะ ถืออยู่ แต่มันเตือนออก โอ้ย คือดีคือดี คอยบอกอย่าให้ทวงคอย บ่แม่นบ่ได้ใส่น้ำเที่ยงบ่ พรานป่านี่ บ่ใส่จะได้แหละ ตัวเละมาส่งให้พวกนี้เช้า บ่ ใส่ร่องน้ำนี่ห้วย สังกะสีนี่บ่ สังกะสีนี่ แม่นนั่นแหละ ร้านเสาอีหลีเลย เออ มันเงาดีเนาะ ระวังสายไฟเด้อ โอ้ อ่อนเด้อ ปีน ปีนเลย บ่ปีนหุ้นเขามา น่าน้ำตา เออ นี่บ่ เออ เนาะ มา โอ้ ตัวนี้คือหนากว่าวะ คือหนากว่าตัวนี้ รุ่นเก่า รุ่นเก่าตัวนี้ อ่ะ บัดนี้ถือว่าเฮามุงหลังนี่ก็ถือว่าสำเร็จแล้วเนาะ เฮาก็สิไปพักผ่อนกินข้าวเที่ยงบัดนี้ หลังจากน่ะกินข้าวเที่ยงแล้วมา ตอนแลงเฮาก็สิได้เทพื้นเนาะ เข้าแบบเทพื้น กินอยู่หน้าบ่ ไป ลายเลย ต้องคือลายบ่ มา มานี่ทุกคน กินข้าวเที่ยง เฮาอยากหัวหมอว่าหมอขี่รถจักรมาเฮ็ดแม่นดินกายหนาหมอว่าเด้ มันก็จอดรถจึก เบิ่ง มีหยังแน่แหละของกินนี่ ไปเห็นสองหัก โอ้ ตำบักหุ่ง จี่หนัง นี่ก็จี่หนัง ขั่วลูกเผิ้ง ส้มขี้ปลา ส้มขี้ปลา โอ้ เบิดเลยเนาะของกิน สัตว์ป่าสัตว์หยังนี่ก็ได้ เบิดแล้ว กินไปจังซี่แหละเนาะ สัตว์ป่าคือกันลูกเผิ้ง ได้มาแต่ไสล่ะลูกเผิ้งนี่ อ่ะ พรานเผิ้งเอามาให้เอา โอ้ ข้อยเชื่อแล้วนะ คันพรานเผิ้งไป พรานป่าก็บ่มามื้อนี้ กินข้าวอยู่บ้านผู้พรานป่าก็ได้ กินน้ำเมีย เป็นเมียน้อย เอ้ย พ่อใหญ่จ้อยก็มาแล้วบัดนี้ กินหลายๆ กินหลายๆ แซ่บแบบ เดี๋ยวสิพาขึ้นภูอีก แล้วเวียกก่อน เสียงกินตำบักหุ่ง คันบ่แล้วเวียก บ่สะดวกดอกไป อะไร ข้อยยังปวดเดี๋ยวนี้หั่นเนาะ คันหมู่จัก โอ้ เราอะหลายปีแล้ว เอาเข้าไป พันป่าบ่ เดือนสิปีนะ 4-5 ปีแล้วอะ แต่ก่อนไป ตำบักหุ่งก็แดงคือตาหยักนี่ ลูกจะวางจับ ก็แซ่บเบิดแล้วกกตับ นี่แหละมันจังแซ่บ หัวเบิ่งคือบ่ทันกินน้ำพอตก โอ้ย ออกรถจักโมงที่มาฮอดไวแท้ๆ อันนี้ครับบ่ เออ 9 โมง 9 โมง 15 นาที โอ้ เลยได้ได้ เกียมลุยภูว่าซั่นนี่ เอามาเปิดให้พอเลย เวลาเฮามาเฮาก็คุย เวลาเฮาบ่อยู่เราจะคุยก็ให้เราคุย อีหยังจะมาขี้มูกย้อยเบิดแล้วนี่ บ่ อย่ามันแล้วนี่ มันสิเป็นหยัง บ่ ซกเก่ามันซื่อๆ ปาโธ่ ยังแต่ข่อยได้บัดนี้บ่ได้คือเจ้า ว่าสิใส่เบรก ไปเปลี่ยนผิด ไปเปลี่ยนกับเข้าซกตัวนี้มันใส่เบรกบ่ได้ โอ้ มันบ่ถืก เบรกหน้านี่สำคัญได้ไปภูนี่ เออ บ่ ทางหลังก็สองคนก็บ่ยาก เวลาจะลงพุ้น สำคัญ ท่านเบาๆ หนึ่งรถฮะ แม่น มันสิเป็นหยัง เออ เบาอยู่ดอก เออ รถเบาๆ หนึ่งฮะ โอ้ย รถคันเก่าข้อยเคยสิเป้งแบบนี้กันแหละ นี่ โอ้ย นี่ อันนี้ เบิ่งย่างนี่ เบิ่งย่างนี่ มื้อใดสิขึ้นเดี๋ยวนี้ฮะ มื้ออื่นกับพันทอง โอ้ย บ่ท่ากันได้บ่เดี๋ยวนี้ บ่ท่ากันได้บ่ มื้อใดเจ้า มื้ออื่นมื้อฮื้อกันแล้ววันที่ 5 บางทีก็ได้ อ๋อ ที่ 5 สิขึ้นก่อน เพราะว่าสิไปเฮ็ดอันนั้น สิไปยาเหือเพิ่นว่า ไปยาเหือ เถียงเนาะ น้าน้อยอยู่ในด่านอันเด้ โอ้ อยู่ในภูอะ เถียงพันป่าบ่ เถียงพันป่าบ่ ในภูเล่าเลย ในเทิงภูบ่อนมีสัญญาณหั่นเด้ โอ้ สิไปเฮ็ดกับพันทอง เฮ็ดแคมป์นะหั่น เออ ดีแล้วเว้ย เออ ไปพอได้ชนแดดแน่ แม่น นับเพียพอเอ้ย สิไปซื้อนับพอพีแล้วได้บัดนี้ กินข้าวกินน้ำแล้วก็บ่ดีผ่านหญ้าเพิ่นมาฮอดนะ มาบ่ทันพาข้าวซ้ำ ฮะ จะดอยเฮาก็สิไปเทต่อนะ เพราะว่างานเฮาก็ยังบ่ทันได้แล้วเนาะ ไปเทปูน เปลี่ยนตัวขี่รถนะ ใกล้ฮอดมื้องานแล้วทุกคนเอ้ย นี่บ่าวเฮียงเพิ่นก็เตรียมงัวไว้นะ หนึ่ง สอง สาม สี่โตทุกคน พุ้นตัวหนึ่งนะ มีแต่งัวเถิกทั้งนั้นเลยนี่ เพราะว่าอันสำหรับในเฮือนบ่าวเฮียงนี่สิ อันล้มนี่ประมาณสามโตทุกคนเอ้ย ส่วนตัวหนึ่งนี่ก็เอาไปให้เจ้าสาวเนาะ แต่ว่าเฮาก็ยังบ่ทันได้ฮู้มื้อฮู้วันดอกเนาะ อีกประมาณมื้ออื่นมื้อฮื้อนะ สิได้ไปเว้าไปล้มกันใหม่ว่าเฮาสิจัดงานในมื้อใดเนาะ นี่แหละทุกคนเอ้ย มีแต่เวียกแต่งาน เฮาจังว่าบ่ได้ไปป่านำทีมงานเฮาหั่นเนาะ คือบ่าวเฮียงก็คาเวียก นายพัดเองก็คาเวียก มีแต่งัวเถิกทั้งนั้นทุกคน เออ ถ้าว่าบ่พอนี่กะเพิ่นว่าสิไปเอาควายนายพรานอีกเนาะ ควายเถิก ควายเถิกนายพรานนี่กะโตบักใหญ่มันได้ทุกคนเอ้ย นายพรานกะสิปลดออกนะ เพราะว่าเงินคำกะยังบ่เพียงพอสำหรับอันปลูกบ้านใหม่ นายพรานกะสิปลดออก ปลดออกให้คนตัวเองนี่แหละ เอามาให้บ่าวเฮียงเพิ่นจัดงานบางทีนะ ถ้าว่ามันบ่พอกะสิได้ซอยเพิ่นแหน่ จักสิเฮ็ดจั่งใด ไปบาดนี้ เฮาเข้าเมือหาเทเฮือนบาดนี้ ตอนนี้มันกะตะเว็นอยากอวยแหละทุกคนเอ้ย พอดีเลยอากาศเย็นๆ แหน่ ไป เที่ยวพุทธในธนาคารเลยลูก นี่แป้นกูเห็นแล้ว แป้นปวกกินนี่ มื้อนี้เฮาได้สร้างมาหลาย หลายก็ดีคือกัน พอได้ช่วยงานกัน งานด่วน เอาแบบด่วนๆ เข้าแบบก็ได้ ตำชุดละห่อละสาม ส่วนหนัก ทั้งไงหนักขึ้นเองสิ อยู่ดอก หาให้ผู้หนึ่งเข้าดอก แม่นยังดอก บอกกันมาเซใส่กะละมัง มันมาเทลงนี่ โอ้ย คันเพิ่นว่าสุกเข้าแล้วก็เท แล้วก็เทลงแล้ว ซื่ออีหลีเนาะเจ้าเนาะ คนซื่ออีหลี เบิ่งพี่อ้าย ข้อยไปเอาแหนบก่อนเด้อ โอ้ มื้อนี้ลำบากหลายทุกคน ใช่ นี่บ่เหมือนเดิม บ่เพ่ง เขาว่า เวลาเฮาเฮ็ดงานนี่ไฟพันดับนะ อย่าพาวนน้ำมันใช่ มีแต่คนเอาน้ำมาอีก คนเอามาอีก น้ำที่เฮาเอามาสมปูนนี่ก็ได้ไปหาบมาเนาะ ตอนนี้ก็รอน้ำ น้ำก็เบิดเลย จะจอดดิ ได้แล้วเนาะ ยังต้น บ่มีห้างเลย แล้วก็กินมันที่ห้างนี่ครับ เอ๊ะ ต่อมาอยู่ยังมีโครงการอยู่ มันแล้วเนี่ยก่อน อันนี้ก็เบิด พุ้นเด้อ ตัวหน้าพุ้นเด้อ เย้ มาแห้งแท้ เอาแบบนี้เลยเนาะ แม่น คอยเด้อ ระยะมันฮอด หนึ่ง สอง สาม บ่แตกบ่ บ่มีแตก เอาเลย บ่มีดอก โย่ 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 ลงเลย แตก แตกนี่ ว้าย ไปกระซ่าง ของบ่ดีมันแตก แต่ของดีมันบ่แตก คนใหม่ คนใหม่ ปีดเลย พันไง ปีดเลย ไอ้สวัสดเด้ นี่ ยังบ่ทันได้ ยังบ่ทันได้ โอ้ ตีนเจ้านี่ตีนเหล็กตีนทางอะไร นี่น้ำมันนะ ใส่เลยบ่น่ะ เราจะเอาโหดก็บ่ใส่ ต้องใส่น้ำ โอ้ หนาเลย เราจะไปกัน มาดู โอ้ย ใส่ดอกมีสาม เออ แต่เสื้อนั่งอยู่วะ อันนี้เขาบอกคนเป็นอะไร โอ้ย มันอาจจะทันแฮงเลย นี่เอายังไม่ใช่ โอ้ย สิเรียกหน้างูเหลือมนี่ ว่าแล้ว ว่าแล้ว มุนมันทับหมอ ไป นี่แหละ พอดีแหละ พอดีข้อยเอาน้ำปูนให้เจ้า ไปจะได้ปูนอันตักออกมาเดียวอีก อย่าเสียดพอ พ่อ ตาหน้า พ่อหน้าพ่อเฒ่าก็ได้ ไก่ตัวนี้บ่ เจ้าว่าสิมาเอาหา หางขาไปอันหนึ่ง มาอันนี้เพิ่มเนี่ย สิบปัก หยัง นี่บ่สิเอาไปมื้ออื่นนี่ ตัวนี้เอามาใหม่ตัวนี้ บ่ แต่ว่าสิเอาไปมื้ออื่นตัวเก่า ตัวนี้มันยังแฮ่โพด มันยังเปรี้ยวโพดว่าซั่นซะ โอ้ บ่ท่าข้อยแน่บ่ ท่ากันในติวันที่ 5 ที่ 5 บ่ เออ โอ้ สิลงมารับเอา เอาให้โชคให้หมาน เออ เมือแล้วบ่ลุง ฮู้เนาะ จนค่ำจนมืด ไปๆ เมือก่อน ยังท่ารถนำเฒ่าพ่ออยู่ อันนี้ จะเมือก่อนบ่ สิเมือก่อนแล้วนี่ เฮ้ย ขอบใจเด้อ ขอบใจเด้อ ใกล้แล้ว งานการเฮาก็ได้ เออ ยังเหลือแต่ตบแต่งหน้ามันซื่อๆ เนาะ จนค่ำจนมืดมื้อนี้ เออ อิหยังก็บ่สู้ความสามัคคีเนาะ แม่น หลายคนเฮาซอยกันก็แล้ว ความสามัคคี ความสำเร็จก็ต้องอยู่ที่นั่น แม่นความ หมอนั่นถือเกี้ยงคืออันนั้น เฮ็ดคือซื่อๆ ดอกหมอน่ะ เอ้า เฮ็ด มันคือแต่ว่าเว้า เยียดเอาแล้วเสือเป็นนั่นน่ะ จวด ทันเฮียงมัน คันมันสิยาวๆนะ ป๊าดโธ่ ฝีมือพรานยานี่บ่ธรรมดาทุกคนเอ้ย ลาบภาพเลยมันเฮ็ด เสมอเป็นเสมอ เอ้า จนค่ำจนมืด งานการเฮามื้อนี้ก็ได้ อ่ะ มาวันนี้กะนายพรานเองกะสิปิดคลิปไว้เพียงเท่านี้เนาะ ขอตัวกลับบ้าน เพราะว่าพรานแอเพิ่นกะกลับก่อนแหละ จนค่ำได้ทุกคนเอ้ย เวียกงานเฮาในมื้อนี้ก็ได้ แต่มื้อวานนี่พุ้นเนาะ เวียกงานเฮานี่ก็คือว่าสองมื้อจั่งแล้วเนาะ เอ้า ไว้พ้อกันคลิปหน้าทุกคน สำหรับคลิปนี้ ขอตัวกลับบ้านก่อนทุกคน